হকলরে শুভেচ্ছা জানাইয়া শুরু কররাম বাংলা বিরাটকুর খবর। লগে আছি আমি জুনেদ আহমদ চৌধুরী। পয়লা হুনিলউক্কা লতিফ ট্রাভেলস খবরর শিরোনাম। পুরা করা অইছে না সিটি কর্পোরেশন আর পুলিশর দেওয়া মামলা তুলা সহ পাঁচটা দাবি। সোমবার বিয়ান থাকি অনির্দিষ্টকালর লাগি পরিবহন ধর্মঘট ডাকা অইছে পুরা সিলেট বিভাগো। দেশো গেছে কাইল করোনা বেমারে মানুষ মারা গেছইন এক লগে সাতজন, পরশুদিন মারা গেছলা না কেউ, বাড়ছে নয়া বেমারি ধরা পড়ার সংখ্যাও। টিকটক ভিডিও বানানির সময় সুরমা গাঙ্গো পড়িয়া নাই অওয়া ফুয়ারে তুকাইয়া পাওয়া গেছে না দুই দিনেও। সিলেট বিভাগো গেছে কাইল করোনা ধরা পড়ছে মাত্র তিনজনর শরীলো, জান গেছে না কেউর। আপনারা হুনাত আছলা শিরোনাম, এখন হুনবা পুরা খবর। পুরা সিলেট বিভাগো সোমবার বিয়ান থাকি অনির্দিষ্টকালর লাগি পরিবহন ধর্মঘট ডাকা অইছে। অবৈধ লাইট স্ট্যান্ডর মারামারির ঘটনায় সিটি কর্পোরেশন আর পুলিশর দেওয়া মামলা তুলা সহ পাঁচটা দাবি লইয়া ডাকা অইছে ই ধর্মঘট। এর আগে দাবিগুন পুরা করার লাগি নভেম্বরর 21 তারিখ পর্যন্ত সময় বান্ধিয়া দিছিল বাংলাদেশ সড়ক পরিবহন শ্রমিক ফেডারেশন সিলেট বিভাগীয় কমিটিয়ে। বান্ধিয়া দেওয়া সময়র ভিতরে কুনু দাবিউ পুরা না অওয়ায় অনির্দিষ্টকালর লাগি পরিবহন ধর্মঘট ডাকা অইছে। পরিবহন শ্রমিক নেতা আলী আকবর রাজনে কইছইন, সিলেট টাউনর 64টা লাইট স্ট্যান্ড হরানি লইয়া মারামারির ঘটনায় পরিবহন শ্রমিক নেতা অকলর উপরে মামলা দেওয়া অইছিল। এর বাদে নগর ভবনো বৈঠক করিয়া মামলা ইগুন তুলি লইবা করি কথা দিছলা মেয়র আরিফুল হক চৌধুরীয়ে। কিন্তু এর বাদে তাইন আর ই ব্যাপারে পাত্তা দিছইন না। মামলা ইগুন তুলা সহ পাঁচটা দাবির ব্যাপারে প্রশাসনর কাছে চিঠি দিছলা পরিবহন শ্রমিক অকলে। দাবিগুন পুরা করার লাগি নভেম্বরর 21 তারিখ সময় পর্যন্ত বান্ধিয়া দেওয়া অইছিল, কিন্তু ই সময়র ভিতরে দাবি পুরা করার ব্যাপারে কুনু কাম না করায় সোমবার বিয়ান 6টা থাকি সিলেট বিভাগো অনির্দিষ্টকালর লাগি পরিবহন ধর্মঘট ডাকা অইছে। দেশো গেছে পরশুদিন করোনা বেমারে কুনু মানুষ মরার খবর পাওয়া গেছিল না। গেছে কাইল একদিনে ই বেমারে মারা গেছইন এক লগে সাতজন। মানুষ মরা বাড়ার লগে হারা দেশো নয়া বেমারি ধরা পড়ার সংখ্যাও বাড়ছে পরশু থাকি। গেছে কাইল নয়া বেমারি মিলছে 200র থাকি একজন কম, আগর দিন আছলা 175র লাখান। আইজ রবিবার বিয়ালে স্বাস্থ্য অধিদপ্তর থাকি গেছে 24 ঘন্টার করোনার ব্যাপারে ই খবর জানানি অইছে। স্বাস্থ্য অধিদপ্তর থাকি পাঠাইল বিজ্ঞপ্তি জানানি অইছে, গেছে 24 ঘন্টায়, মানে শনিবার, দেশর সব সরকারি বেসরকারি ল্যাবো স্যাম্পল পরীক্ষা করা অইছে 17,135টা। ই স্যাম্পলগুন পরীক্ষা করিয়া নয়া আরো বেমারি মিলছে 199 জন। গেছে পরশুদিন নয়া বেমারি পাওয়া গেছিল 178 জন। একবারে পয়লা থাকি অখন পর্যন্ত দেশো করোনা পজিটিভ মানুষ মিলছে মোট 15,74,088 জন। গেছে কাইল 192 জন করোনা বেমারি ভালা অওয়ার খবর দিছে স্বাস্থ্য অধিদপ্তরে। এরারে মিলাইয়া পয়লা থাকি গেছে কাইল পর্যন্ত ই বেমার থাকি দেশো ভালা অইছইন 15,38,198 জন। গেছে কাইল মারা যাওয়া সাতজনরে লইয়া ই পর্যন্ত করোনায় জান কাড়িয়া নিছে 27,253 জনর। গেছে কাইল মারা যাওয়া সাতজনর মাঝে ছয়জন বেটা আর একজন বেটি মানুষ। টিকটক ভিডিও বানানির সময় সিলেটর কাজির বাজার ব্রিজ থাকি সুরমা গাঙ্গো পড়িয়া নাই অইছে এক কম বয়সী ফুয়া। শনিবার মাদানে পড়িয়া নাই অওয়া ই ফুয়ারে রবিবার হাইঞ্জা পর্যন্ত তুকাইয়া পাওয়া গেছে না। ফায়ার সার্ভিস আর civil defence station Sylhet সদরর senior station officer Mohammad Belal হোসেনে ই খবর জানাইছইন। খবর লইয়া জানা গেছে, গেছে কাইল শনিবার মাদান 2টার সময় কাজির বাজার সেলফি ব্রিজর টিকটক ভিডিও বানানিত আছলা হুরু হুরু কয়েকটা ফুয়ায়। ই সময় ব্রিজর রেলিং থাকি এক ফুয়া সুরমা গাঙ্গো পড়িয়া বুড়ি গেছে। লোকাল মানষর গেছ থাকি খবর পাইয়া ফায়ার সার্ভিসর মানষে হাইঞ্জা পর্যন্ত তুকাইয়া তারে পাইছইন না। আইজ রবিবার বিয়ান থাকি হিরবার তারে তুকানি আরম্ভ অইছে। আইজও হাইঞ্জা পর্যন্ত তুকাতুকি করিয়া ফুয়ার কুনু হদিস পাওয়া গেছে না। ই ফুয়ার পরিচয় কেউ জানইন না। ফায়ার সার্ভিস অফিসর মানুষ মামুনে কইছইন, গাঙ্গো তুড়া হুত আছে, কিন্তু ই হুতে কেউ বেশি বাইয়া যাইবার কথা নায়। ই ফুয়া শনিবার গাঙ্গো পড়ছে, আইজ তার বাঁচিয়া থাকার কথা নায়, কিন্তু অখনো তার লাশ বাইছে না। এর বাদেও তুকানির চেষ্টা চালানি অর। সিলেট বিভাগো গেছে কাইল করোনা ধরা পড়ছে মাত্র তিনজনর শরীলো। 675 জনর স্যাম্পল টেস্ট করিয়া ই তিনজন নয়া বেমারি পাওয়া গেছে। আরো ভালা খবর অইলো, গেছে কাইলো ই বেমারে কেউর জান গেছে না। আইজ রবিবার মাদানে সিলেট বিভাগীয় স্বাস্থ্য পরিচালকর অফিস থাকি ইতা খবর জানানি অইছে। সিলেটর স্বাস্থ্য অফিস থাকি জানা গেছে, গেছে কাইল শনিবার সিলেট বিভাগো স্যাম্পল পরীক্ষা করা অইছে মোট 682টা। ইগুন পরীক্ষা করিয়া মাত্র তিনজনর শরীলো ধরা পড়ছে করোনা। ই তিনজন সহ আইজ রবিবার বিয়ান পর্যন্ত সিলেট বিভাগো করোনা পজিটিভ অইছইন হকলতায় 54,946 জন। গেছে কাইল ই বেমার থাকি আরো 11 জনর ভালা অওয়ার খবর দিছে স্বাস্থ্য অফিসে। ভালা অওয়া নয়া ইনতাইন সহ অখন পর্যন্ত পুরা সিলেট বিভাগো ই বেমার থাকি ভালা অইছইন 49,277 জন। গেছে কাইল পর্যন্ত সিলেট বিভাগো করোনায় জান কাড়িয়া নিছে 1180 জনর। আর রবিবার বিয়ান পর্যন্ত সিলেট বিভাগর নানান হাসপাতাল ভর্তি আছলা 60 জন করোনা বেমারি। অতবিল দেখছিলা বাংলা বি সিলেটি ভাষার খবর। আমরার লগে থাকার লাগি ধন্যবাদ।